প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। হক্কলরে আমন্ত্রণ জানাইরাম আমরার সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর অউ ভিডিও দেখার লাগি। আমরা এখন আছি আম্বরখানা মাছ বাজার। আপনারারে আম্বরখানা মাছ বাজারর অবস্থা এবং পরিস্থিতি একবারে শর্টে তুলিয়া দিরাম। আপনারা ছোট্ট একটা ভিডিও দেখউক্কা এবং লগে থাকউক্কা। আপনারা অনেকেই অনেকভাবে আমরারে কইন যে মাছ বাজারগুলা দেখার লাগি বা দেখানির লাগি। আম্বরখানা বাজার আমরা পাক্কা আগে দেখাইছিলাম, আরও আজকে দেখাইলাম। এই মুহূর্তে যদিও কাস্টমার একটু কম আছইন, তারপরও বেচরা অকল আছইন, তারার লগে একটু মাতবো। দেখউক্কা, লগে থাকউক্কা, শেয়ার করউক্কা। দেখউক্কা, ইটা দেশীয় মাছ। আপনার কুনগুন, অগুন নি? ইটা কুন দেশি মাছ? ফিশারি কুন দেশর? যশোরর। আজকে মাছ কেমন বিকছে? মান্দা নি বাজার, কেনে? কাস্টমার কম নি? বাজার কতদিন থাকি মান্দা? কতদিন থাকি মান্দা? অলা মান্দা রইছে নি? এখন কিছু উঠছে না নি? ও, তে ইটা মাছ কত করি কেজি বেচইন? 250 টাকা কেজি। 250 টাকা কেজি, একটা কতখান অইবো? 1 কেজি 400-500। 1 কেজি 400, তার মানে 350-র মতো পড়ি যাইবো একটার দাম। দেখরা আসলে মাছ বাজার মান্দা, আম্বরখানা মাছ বাজারর অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা। প্রবাসী ভাই বন্ধু অকল যারা আছইন, তারা হয়তো খুব মিস করইন। হ্যাঁ, এগুলা দেশি মাছ, এগুলা তো ফার্মর নায়, না নি? আর এগুন ফার্ম। মাছ কেমন বিকের? খুব মান্দা নি? তে ইতা মাছ উছ বেচরা গিলা, কতদিন থাকি মান্দা? করোনা আইছে থাকি নি? এরপরে বাজার উঠছে না নি? তো খুব কষ্টত আছইন, হ্যাঁ? ভাবি ভালা আছইন নি? ভাবিরে তেল সাবান দিতা পারো নি? ভাবি কিতা আপনার বাড়িত নি না আমার নানা, দূর আমার নানা বাড়ি না, আপনার হুরুতার নানা বাড়ি? হ্যাঁ? আপনার না, দূর তো, আপনার হউরর বাড়ি গেছইন না নি? আচ্ছা, যাই হোক, তারপরেও রিক্সো আছইন না নি? মানে রিক্সো আছইন। বাচ্চা কয়টা? মাশাআল্লাহ, মাশাআল্লাহ। হ্যাঁ? এর লাগি অবস্থা খারাপ না রে বউ, ইতা আটির মাঝে ক্যালসিয়াম আছে, বুঝছো নি? যাই হোক, বাসির ভাই ভালা আছো তো? আচ্ছা, যাই হোক, বাসির ভাই বাচ্চা ছয়জন, মোটামুটি খুব কষ্টে আছইন। ইতা দেশি মাছ, ইতা কুন জাগার মাছ? হ্যাঁ? লামাকাজির নি? কুন আওরর মাছ ইতা? মানে যে কুনু এক আওরর অইবো। ও, ইতা কেজি কত করিতে? 380 বেচা যায়। ইতা সস্তা আছে বা? মগা তো দাম থাকতো বেশি, হাজারা বেশি, তে কম অইবো কেনে? আর টেংরাও কিতা দেশর নি? টেংরাও দেশি। অত কষ্ট করি বাগা মেলাই লাগে নি? ইতা নু কল্লা উল্লা ফালাই দিরায় দেখি। ইয়া মালিক, ই একটা একটা করি বিছাইলে তো সর্বনাশ করলি ভাই। দেখরা নি, একটা একটা করি বিছাইয়া পলিথিনর লাখান। অখন তো সর্বনাশ, ইতা তো বেতাল অবস্থা। ইতা এখান কত? 300, 150, 250, আপনারা দেখরা মখা। আর কেজি 200, 250। ইউ কিতা গোয়াল নি? হ্যাঁ? রুই মাছ নি ইটা? আমি বেতাল না, তুমি বেতাল অইলায়, বুঝলাম না। ইটা রুই না গোয়াল বা ভাই? রৌ নি? আচ্ছা, আচ্ছা। যাই হোক, রৌ মাছ তো আমার ভুল অইছে না নি? কত করি দাম? 600 টাকা নি পিস? ইগুরে দেখি যে ছুইও না, ছুইও না কইয়া ধররায়, বুঝলাম না কিতা। আত লাগি যায় নাকি জানো? অগুর বাচ্চা নি? এই, আরে, এই মাছও তো আস্তে আস্তে ধরলায় কেনে? মানে ছুইও না, ছুইও না কইয়া ধরলায় কিতা লাগি মাছও? খাড়া করি যাতা মানুষ না। বুঝছি, বুঝছি। মাছ বিকছে নি আজকে? বাজার কিতা ভালা নায় নি? ডাউন আছে নি বাজার? দাড়ি কিতা রাখিলছো নি? হ্যাঁ? আচ্ছা, আচ্ছা, সুন্দরও লাগে বা। কম বয়সর মানুষ বা খেসকি আছে। খেসকি ইতা কিতা আপনার লোকাল গাঙ্গর নি? সুরমার নি, সুরমার? কুশিয়ারার নি? লামাকাজি। ইটা কত করি? 150, 200 টাকা চাঙ্গা। এক চাঙ্গা, চাঙ্গা নায় নি? 250, 300 টাকা নি এক চাঙ্গা? না কিতা? যাই হোক, ইটা অইলো গিয়া 250, 300 টাকা করি ইটা এক চাঙ্গা। যেলা আছে ওলা আর কি। বিয়া করিলিছো, বিয়া করিলিছো? করিলতায় নি? হ্যাঁ? অদ্য করিলিবায় নি? তে আপনারা দেখউক্কা দামান, অদ্য বিয়া করবা, আপনারা যদি চয়েস লাগে আম্বরখানা মাছ বাজার আইয়া যোগাযোগ করতা পারবা। হ্যাঁ? মুন্নি কে? কে বিয়া করছে? এ নি, ভক্ত না কিতা? ও সোনার মাই গো, এগু তো বিয়া অই গেছে নু। না, না। হ্যাঁ? বিয়া অইলে তার বিয়া অইলে কিতা অইবো? তার বিয়া অইছে না, এ লাইনো ঘুরা। তুমিও করতায় নি এরপরেও? হায় রে সোনার চাক্কা রে। হয়, ওই। হ্যাঁ। বাবা, শেষ করিলাই ওটা লাইভটা। চাচা, বালা নি রবো? পাঙ্গাস ইটা কত? অত সস্তা কেনে? এগু তো বর্তমান জাতীয় মাছ। ও, ইটা খালি পাঙ্গাস বেচইন না কোনটা বেচইন? হ্যাঁ? ইটা তো পাঙ্গাসর লগর মাছ। পাঙ্গাস ছাড়া নাই আর কোনটা? আর কোনটা নাই নি? যাই হোক, মাছর বাজার কিলা? বালা আছে না নি? মান্দা নি? খাইছো কিতা? গুয়া খাইরায় নি? ও, এর লাগি মাততা পাররায় না, আর অখন ডিস্টার্ব অইতাম, গুয়া খাইয়া অখন খানো খা। আপনারও বাইরে নেই, ও চাচা। হ্যাঁ? আমরা আজি টাইম দিই, ও। ফটো আজি। ফটো আজি নাই, ও ফটো আজি। তোমার বাবা তো হয়ে গেছে, ডাইনা তারাও। বাবা তারা ডিস্টার্ব করিও না। যাই হোক, দেশি মাছ তো আরো কিছু আছে। আম্বরখানা দেশি মাছ তো মিলে বাক্কা দেখা যায়। হ্যাঁ। ই মাছ ইগুন যে তারা আত দি যে বইছইন, বহুত কষ্ট অইছে তারার, ইগুর বিলও দেওয়া লাগবো কিন্তু। ও যে আত দি একটা একটা করি বইছইন, ইটার বিলও দেওয়া লাগে না নি? হ্যাঁ? এগু বিল ইলা না অইলে হলা তারা কইয়া লইলেন। যাই হোক, ও দেউক্কা, ইটা খুব সুন্দর করি বইছইন। এরপরে ও দেউক্কা। আর গোয়ালিটা কিতা দেশি নি? ইন্ডিয়াতে এই কেম্পেদি আইছে, ও জোর বাই দিনি। সাতার কই রবাই দি। আচ্ছা, যেগু তুমি পাইলা গিলা। তা পাসপোর্ট সহ নি না, না পাসপোর্টে? আরব থাকি? আরব থাকি আনছইন। যাই হোক, আপনারা দেখউক্কা আম্বরখানার ব্যবসায়ী ভাইসাব অকলরে, বহুত দিন থাকি আপনারা দেখরা না প্রবাস থাকি। ও তারা সেলফি উঠরা। আচ্ছা, গুয়া খাও কেনে হকলে বুঝলাম না, তুমিও মুরাইরা, বেটাও মুরাইরা, হ্যাঁ? কিতার লাগি? এরা নি? মাছে ভাতে বাঙালি কয়, এখন দেখা যায় গুয়ায় আর পানে বাঙালি। চাচা, বাড়ি কোন জাগাত বা? মোর বাড়ি বরিশাল। তখন কোনো? ভাই তো ছিল। ইনো কেন আইছইন? আইছি ব্যবসা করতে। যে? ব্যবসা করলাম। ব্যবসা কি করেন? মুদি মালের, মুদি ও, মালের। মুদি মালের দোকান ওখানে। জি। ব্যবসা ভালো হচ্ছে নি? জি, ব্যবসা তো বর্তমানে মান্দা। মান্দা। তে এখন মাছ নিতে আইছেন? আইলাম যে যদি একটা সুবিধা হয় তাহলে। এখন তো পচা মাছ, এখন আসলেন কেন? না, আমি দিনেও কিনি। দিনেও কিনেন, রাইতেও কিনেন নি? আচ্ছা, তে ঠিক আছে, ফ্রিজে রাখবার লাগি, ফ্রিজে রাখবার লাগি। মাছর দাম বেশি না কম এখন? সস্তা। যাই হোক, বর্তমানে মাছ সস্তা। গোয়াল মাছ ইটা কত? ইটা কত? ও, তুমি ওটা নি? ইটা তুমি পান যেটা খাইরায়, পানর পয়সা পয়সা লইতে চাইরায়। 1000 টেকা বুলে গোয়ালর দাম। সিলেটের magazine YouTube channel. যাই হোক ভাই, যাওয়া কোন দিন আইবা? যাওয়াত আইমু নে একদিন। যাওয়াত গেলে তো আপনারা মিলে না, আমি তো প্রায় যাওয়াত যাই। ও তো এতিমলা হুরুতা গু বইতে আসছো রবু। ইস। খুবাই মাতরায় তুমি। হ্যাঁ? ফুরির মার লগে মাতরায় নি? ইয়া মালিকের লাগি তোমার চেহারা আইজ যে সুন্দর লাগে। আন্দারিত বইয়া নি দে। আর মাছ এখন কিতা? ইটা ফুরির মাছ, ফুরির মার মাছ নি? তান ভাবির লগে মাতরা। ও, একটু লাউড দেবো, আমরা শুনি। ডিস্টার্ব অই গেছে নি? আচ্ছা, যাই হোক, তান কারেন্টও লাগাইলা আসলে, আমরা একটু ডিস্টার্ব করি দিছি। এখন তান কারেন্টও থাকউক্কা। যাই হোক, ও দেউক্কা, আমরা মাছ বাজার। ও দেখো, আমার ভাইসাব মোটা মাছ একটু পাওর তলে আড়াইয়া লইয়া বইতাছইন। ই সাইডটা কিতা উপরে? ইগু ডিজাইন না কিতা? হ্যাঁ? ইলিশা কত করি কেজি? কোন জাগার? কোন জাগার? নোয়াখালীর ইলিশা নি? চানপুরিটা নায় নি? চানপুরিটা আমার দাম বেশি। কিলা চলের বাজার? খারাপ নি? মনে লাগি খারাপ, আপনে তো এবার কুনাত পড়ি গেছইন, সিফাত। এর লাগি মনে হয়, হ্যাঁ? এটা মেইন শহর। ও কুনা নি? হ্যাঁ, মেইন শহর, main point, court point এটা। ওখান নি court point? Court point, এখানে আমরা কোর্ট পয়েন্ট রাখি। ইটা কিতা? হ্যাঁ, এটা কোর্ট পয়েন্ট। ইগু কয় কেজি অইবো? এটা অইবো আপনার 4.5 কেজি। ইটা কত পড়ে দাম? 1500 টাকা। 500 টাকা গোয়াল অইবো নি, ইটা ঠিক আছে। আর জিয়াউর রহমান লেখছইন, "ভাই, আপনি কেমন আছেন?" আমি ভালা আছি ভাই। 15 কেজির বাউশ ইটা কত কইছো? 1500 টাকা। 100 টাকা কেজি পড়ি গেছে। যাই হোক, আসলে এখন তো মাছ বেশি দেখাইতাম পারলাম না। ও দেখো, কার গেছে? ও দেখো, যে সুন্দর মাছ রে ভাই, আইন। এগু লাইভ চলের, মাছ ওগুন নিতে অইলে আইতা পারইন। খুবই সুন্দর মাছ, ও দেখো, একবারে তাজা, এগুন বুঝা যার এখন কেউ উঠি আইছে পানি থাকি। জানা নি? ও মাত্র বাইরে তুলা অইছে। আজকে কিতা বিয়ার অনুষ্ঠান পাইছইন না নি একটা? কাজী সাব নি বড় নিরাই বইছইন দেখা যায়। ও, ঠিক আছে। মৌলভী সাব, কউক্কা চাই, মাছর দাম কত করি ইতা? কত? ও, 1200 টাকা নি মাত্র? কম কত? 5 টাকা এমনি নি ভাই, কিনে বলে, ইয়া কমাও। হ্যাঁ? নিজেও মাছ? যাই হোক, দেশি মাছ আছে, সুন্দর সুন্দর মাছ। ইংলিশ না তো তাই, ইংলিশ। আপনি ইয়াসো না মা ইউ ফুকলা কাই কঙ্গো? আনি এতো বা? Ini mari sa fa kayum fungang. হ্যাঁ? এ আয়ু কুফলা ফাইকুম। পারো না। আচ্ছা, ইতা কোন দেশি মাছ ইতা? সোনার বাংলা শশার গল্ল। শশার গল্ল? শশার গল্ল কোনানো? যে খুশি লাগে ইখান কইয়া বুঝলাম না, কারণ কিতা? বাংলাদেশি মাছ। বাংলাদেশি মাছ নি? আর ওটা? আরো বাংলাদেশি। বাংলাদেশি, পাসপোর্ট আছে নি? পাসপোর্ট আছে নি? দেখাইলা। আচ্ছা নি, বাড়ির খবর কিতা? বাড়ির খবর কিতা? আসমানে ডাকের, আসমানে কোনটা নাই? আসমানে ডাকের। ও, বাড়ির খবর কিতা? করোনার সময় বালা নি? আচ্ছা নি। বুঝইন নি ঠিক বা করি না? ঠিক আছে নি? আচ্ছা, আর বসো না। ও, আমরা চাচা, চাচা এটা আসিল। যে সুন্দর হাসি, আরোটা, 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 আরোটা। ও বাবা রে বাবা, যে মজার হাসি, হ্যাঁ? ও বা। আসিতেছে। হ্যাঁ। বাজার কেন মান্দা? হ্যাঁ। আপনাদের এই রূপালী পর্দায় আসিতেছে বাজার কেন মান্দা। পরিচালক কে তে? পরিচালক কে? ওই যে আকাম মিয়া। আকাম মিয়া। আর নায়ক নায়িকা কে? আর নায়িকা জুনেদ। জুনেদ। নায়িকার নাম জুনেদ নি? জুনেদ নায়িকা। হ্যাঁ, জানি। তো ভালা অবস্থা দেখি। হ্যাঁ? এটা হিন্দি গান কও, এটা হিন্দি গান কও। হিন্দি গান, এটা হিন্দি গান। पहला पहला प्यार, जादू लगा मेरे নাচো তে। जादू नहीं। ओ आया है कोई जादूगर, पहला पहला प्यार। ও হেটা, তুমি তো বলিউডে থাকতা হলা, তুমি জালিউডে আইলা কিলা তুমি? হ্যাঁ? না, এটা তো স্বাধীনতার বাদে। কইলাও, কই কিলা উঠছিল? এটাও তো স্বাধীনতার বাদে 3 মাস। হ্যাঁ? আচ্ছা, কিলা উঠছিল? 3 মাস। হ্যাঁ। তোমার 800 গ্রাম নাও। হ্যাঁ। 1200 মণ এগো নাও মাল। হ্যাঁ। এটা বড় বড় চিতল। আচ্ছা। বড় গজার, শোল। হ্যাঁ। ও, তিনো নাওলা চাষি আর কি। আচ্ছা। গাছপালা, গাছপালা দিয়া। হ্যাঁ। সামান্য বাকি রইছে আর কি, নাওয়া গাঙ্গর মুগাই না। হ্যাঁ। নাহলে লঙ্ঘন করি দিতাম। হ্যাঁ। ওই সময় ওসমানে একটু কম হয়েছিল। হ্যাঁ। ও। ওসমানে একটু ও বা মুরব্বি টানো কেনে ভাই? এটা তো বেসম্মানি। ওসমানে এটা তুফান আইছে, আর নাওলা ভাই, আলা ভাই। নাও তলে দিয়া আমি পাই গেছি নি? তুমি এই সময় কই আছলায়? আমরা পানি। পানি তুমিও পাইছো? 3 নয় 15 জন মানুষ। হ্যাঁ। আমরা প্রায় ওলা 15 জন, 15 জন ওলা বাসি গেল। মানে পানিত বাসলায় নি? মুতিছো উতিছো নি সময়? না, না। বেড়াইছো না নি? না, না, এটা তো গাছও দরিয়া রাখছি আর কি। গাছও দরিয়া? আর বাদে নাও গেল কই? বাদে না তো গেল কি চলে। আর তোমরা? আর আমরা তো বাসি গেলাম আবারও। হ্যাঁ। বাসার পরে গাছ উছো ধরলাম, ধরিয়া তোমার জালিয়া নাও আছে না? হ্যাঁ। জালিয়া নাও দিয়ে আমরা বাঁচাই। বাঁচাইছে, তো ভেরি স্যাড, মানে খুব কষ্টর। কষ্টর একটা গান গাইলাও। কষ্টর একটা গান গাইলাও। গাইলাও এটা। না, কষ্ট একটা কইলাও তোরা। এক লাইন, এক লাইন। দেখো কত দর্শক অকল, ও দেখো। যারা আগে। অইছে, অইছে তো, অইছে তো, কইলাও। কই। ওবা না, তোমরা মানুষ বেশি অই গেছো। মানুষ বেশি অওয়ায় শরম পাইরা রে ভাই। এটা তোমরা মুখখান ঘুরাইলাও ভাই। তারা ঘুরি দিরা, কইলাও। হ্যাঁ? আস্তা দিন গান গাইন নি? তে এখন হেরান অই গেছইন, তে বাদ দিলাও। একদিন মাজারো যাই না। কোন মাজার? শাহজালাল মাজার। তোমারে পাই না তো, একদিনও পাই না তো তোমারে। আরে আমার আসলে। কইলাও। ও মাতা, ও আইছইন, ও বালা আছি, কইলাও। বালা আছইন নি আপনে? লইলতা নি ওটা? তাইন মাত্র দাম করি 800 টেকা। অসুবিধা নাই। দাম দিয়ার কাম কি, বাইরে থেকে গিয়া বলবেন ভালো ঠিক। বেটা খুব রাগ। সিলেটের magazine. Magazine, magazine, ইউটিউবো। ইউটিউবো সিলেটের ম্যাগাজিন। হয়। এটা শেষ করিলাও, এটা কি শেষ করিলাও? ছোট ভাই বাকি। ও, এটা শরম, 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 বুঝছি। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা খুব মজা করলাম আমরার এক ভাই সাবর লগে, আশা করি আপনারার ভালা লাগছে। আর আম্বরখানা মাছ বাজারো অইলো কি খুব সুন্দর সুন্দর মাছ আছে, দেশি মাছ আছে। যদিও আমরা একটু লেটে আইছি, সবটা দেখাইতাম পারলাম না, এটা আমরার ব্যর্থতা, ঠিক আছে না নি? আপনি যদি 11টা দেন, দিনো? তাহলে জি, 11টা। 11টাতে বাজার লাগি যায় নি? 9টাত লাগে বাজার। আপনি 11টার সময় আইলে আর আমি আইছি রাইতে 11টায়। বুঝছেন নি? তে তো আর মাছ পাইতাম কিনা। সারা সিলেট শহরর সেরা মাছ আইলো। তাইলে আমরা আরেকদিন 11টার সময় আইমু, আমরা তো জানি না যে 11টাতে বাজার লাগে করে। ইনশাআল্লাহ আরেকদিন সকাল 11টা থাকি 12টা 1টার ভিতরে আমরা করিয়া দেখাইমু। আম্বরখানা মাছ বাজার খুবই সুন্দর একটা বাজার এবং ভালা ভালা মাছ পাওয়া যায়। তোমরা চিল্লাইও না। আপনে অত দুঃখ কিতা, গালো হাত দিয়া বইছইন? গালো হাত দিয়া বইলে তো মানষে কয় বউ মরি যায়। ওই গালো হাত দিয়া বওয়া বাদ দেও বেটা, বুড়া কালো। মানষে নু বাদে কইবো বুলে, "দেখো বেটা, গালো হাত দিয়া বই।" জি হয়। ও চাচা, চাচিয়ে বালা আছইন নি? আচ্ছা, গালো হাত দিয়া বইও না রে পুত। মানে চাচিয়ে ভিডিও দেখিয়া মাইন্ড করবা। বুঝছো নি? দূর বেটা, তুমি আরো খারাপ। দেখো, জিতা মারিছিল। বেটারে বিধবা বানাইলি না, চাচি বুলে মারা গেছইন। বেটারে বিধবা বানাইলি না, দেখো যাই। হ্যাঁ। মাছর দাম কম নি এখন? হ্যাঁ? দাম বেশি নি? বিকের কম না কিতা? যাই হোক, বাজারর অবস্থা বেশি ভালা না, দাম কম, কাস্টমারও কম। আপনারা দেখরা গোয়াল মাছ, টেংরা মাছ, কই মাছ, পুঁটি মাছ, মখা মাছ, হুগা মাছ, সকল জাতর মাছ আছে, বুঝছইন নি? চিংড়ি মাছ, মাগুর মাছ। আমরা লাইভ শেষ করি দেই, আমরা আরো একদিন 11টার ভিতরে আপনারারে দেখাইমু নে। হ্যাঁ? ও দেখউক্কা, ও আছে দেশি মাছগুলা, আপনারা দেখউক্কা। দেশি মাছ, সুন্দর সুন্দর মাছ কিন্তু বাজারো উঠে। আম্বরখানা হয়তো অনেকে আইন না। ও দেখউক্কা মাছগুলা, এগুলা কিন্তু লোকাল আওরর মাছ, না নি? লোকাল আওরর মাছ। এরপরে ওটারে কিতা কয়? এটারে খেড়া কয় নি, খেড়া? খেড়া ইছা। আর এগু কিতা, সাপ নি? বাইং নি, বাইং? এগু সাপর বংশধর নি? এগু কার বংশধর? বিলাই। এগু বুলে বিলাইর বংশধর, ওলা দেখো চাই ওলা। যাই হোক, বাইং মাছ এটা খুব কম পাওয়া যায় এখন। কিতা কইতাম? কাজলি মাছ, ও কাজলি মাছ পাতা। ওই এক মাত মাতরে বা, অত বড় বেটা বিয়া করছইন না নি বেটা? তুমি কারখানা আমার। ভাই, কিতা বিয়া করলিছইন না নি? এ, এগু বান লাগি যিবো, পানি খাবাও করে, ও বাসা, ও বাসা, ইয়া মালিক। যাই হোক, আমরা শেষ করিলাই। প্রিয় দর্শক সকল, বহুত মজা করলাম, ভুল ভ্রান্তি ক্ষমা করবা। খুবই সুন্দর সুন্দর মাছ দেখাইলাম। আরো একদিন 11টার সময় আইয়া আমরা দেখানির চেষ্টা করবো। ভালা থাকউক্কা, সুস্থ থাকউক্কা এবং নিরাপদে থাকউক্কা। আম্বরখানা মাছ বাজার বেশি করি আউক্কা, বেশি বেশি করি মাছ কিনউক্কা আর হকলরে নিয়া খাবাউক্কা। ধন্যবাদ। আমরা আজকে এক নজরে আম্বরখানা মাছ বাজার দেখাইলাম। আর লগে আছলাম আমি আমির হোসেন সাগর এবং আমরার প্রতিনিধি হোসেন আহমদ। আল্লাহ হাফেজ।